네, 안녕하세요. 반갑습니다. 오랜만에 제가 찾아뵙습니다. 유튜브를 제가 주한스의 일상 로그 채널로 찾아뵙고 있습니다. 제가 요즘은 촬영을 자주 못하고 있어요. 쇼츠 영상, 쇼츠 영상을 좀 많이 올리고 있습니다. 제가 요즘은, 제가 노래를 좀 좋아해요. 제가 요즘 노래가 인기잖아요. 트로트나 이런 것도 인기잖아요. 그래서 이제 트로트 쪽으로 제가 나서는 건 아니고 트로트 연습을 해가지고 좀 트로트를 좀 사람들 앞에서 보여주고 싶어요. 근데 제가 보여줄 방법이 없잖아요. 유튜브에서만 보여주되는. 그러니까 밖에서 뭐 사람들한테 뭐 트로트 이렇게 노래 부르고 그럴 수는 없어요. 그래가지고 저는 이제 영상으로 이제 촬영을 해가지고 트로트를 이제 더 많은 사람들한테 들려주고 싶습니다. 항상 노력을 하고 있죠. 노력을 안 하진 않아요. 노력을 하고 있어요. 어떻게 하면 나도 그 가수처럼, 그러니까 가수처럼 된다는 건 아니에요. 가수처럼 그래도 잘 부른다는 소리를 들어보고 싶어요. 그래서 제가 노래 연습을 하고 있습니다. 항상 노력을 하고 있습니다. 항상 저는 그렇게 생각해요. 저는 이러고 살고 있어요. 저는 고생을 좀 해요, 그래도. 뭐 이런 얘기를 여러분들이 저의 사정을 좀 아시려는지 모르겠어요. 근데 저의 사정을 모르고 계신 분들이 좀 있어요. 근데 저는 항상 노력을 하고 있습니다. 항상 많은 것에 뉘우치고, 많은 것을 깨닫고, 많은 것을 제가 부딪히고 살아왔어요. 이거는 아니다. 이거는 되는 거다. 이거는 안 되는 거다. 라고 딱 그걸 판명을 할 수 있어요. 이거는 하면 안 되는구나. 아니면 이거는 되는구나. 가능성 있는구나. 가능성 없는구나. 이렇게 생각을 해요. 그러니까 항상 저도 노력을 하면서 이렇게 살고 있습니다. 직장을 다니면서, 직장도 제가 다니고 있어요. 제가 노인복지센터에 다니고 있잖아요. 노인복지센터 다니면서 이제 어르신들 케어해주고, 어르신들 이제 시다발 해주시고, 그런 거예요. 어르신들이 필요한 거 있으면 제때일 때 갖다 주고, 눈치 있게, 전 눈치 있게 하고 있습니다. 그러면서 이렇게 어르신들과 이렇게 대면을 하면서 이렇게 하고 있습니다. 많은 것을 제가 부딪혀야겠구나. 많은 것을 배워야겠구나. 경험을 많이 해봤죠. 그 경험을 토대로 저는 경험을 많이 했어요. 그래도 웬만큼. 그렇다고 더 많은 경험을 한 건 아니에요. 아직 살아도 반은 안 살았잖아요. 제가 반 산 건 아니에요. 제가 반을 살았으면 내가 아는 것이 많았겠죠. 저에 대한 것을 다 얘기했겠죠. 근데 저는 반은 안 살았어요. 저는 아직까지 그냥 반의 반은 산 게 아니고 그냥 반의 반이에요. 반의 반. 반에 딱 반. 그 정도 살았어요. 제가 한 10년은 살았잖아요. 10년? 15년? 이제 횟수 15년 살았어요. 제가 살면서 항상 느꼈어요. 어떠한 삶이 저에게 가장 좋은 삶을 살 수 있을까? 또 어떤 삶이 나에게 도움이 될까? 죄송합니다. 과연 이 삶을 살아서 내가 도움이 될까? 그 생각만 하고 있어요. 어떻게 해야 하면 내 삶이 도움이 될까? 그 생각만 하면서 살고 있습니다. 많은 것에 손해를 보고 살고 있고, 많은 것을 손해를 보지만 그 많은 것을 감수하면서 살잖아요. 하지만 나에게도 꿈이 있어요. 나에게 나는 어떻게 하면 사람들과 이렇게 이 자리에서 얘기를 할 수 있을까? 그리고 사람들과 이 대면을 제대로 할 수 있을까? 그 사람들 앞에서 나도 활동을 하면서 뭔가를 보여줄 수 있을까? 내가 잘하는 거 보여줄 수 있을까? 그 생각을 하고 있어요. 이런 삶을 좀 벗어나기 위해서, 내 삶을 바꾸기 위해서는 노력을 하고 있습니다. 항상 부족한 저를 이렇게 봐주셔서 정말 감사합니다. 항상 보답을 해드려야 되는데 저는 아직까지 이게 안 되니까 이 능력이 안 돼요. 능력이 이 정도밖에 안 돼요. 전 능력 이 정도밖에
능력이 안 되고 전 돈을 많이 못 벌어요. 그렇기 때문에 제가 능력을 키우려고 노력을 하고 있어요. 능력을 키워서 어떻게 하면 나도 남들처럼 그렇게 살 수 있을까? 좀, 좀 편하게 살 수 있을까? 그런 삶을 살기 위해서 어떠한 노력을 해야 될까? 그런 생각을 항상 하고 있습니다. 항상 저를 이렇게 좋게 봐주시고, 저를 이렇게 봐주시는 분들 정말 감사합니다. 저도 노래를 좋아하고, 제 취미가 노래예요. 저는 노래를 부르기도 하고, 자전거 타기, 노래 부르기, 그리고 노래를 듣기, 이런 게 취미예요, 저 취미가 많아요. 저 여러 가지 취미를 하고 있어요. 또 운동도 하면서. 근데 그 취미를 내가 다 하고 싶은데 그 취미를 다 할 수 없잖아요. 그래서 저도 그거를 뭔가를 배워서라도 저는 그래도 보여줄 수 있는 한은 보여줄 수 있을 거예요. 유튜브 영상도 촬영도 하고 제가 쇼츠 영상도 많이 찍을 거예요. 유튜브 영상은 많이 못 찍더라도 쇼츠 영상을 많이 올릴 겁니다. 항상 쇼츠 영상 봐주시면 정말 감사하겠습니다. 시청해주셔서 감사합니다. 정말 항상 건강하시고 건강하시고 새해는 지났구나. 새해는 지났죠. 건강하시고 좋은 주말 되십시오.